먹을. 저거 조금 큰. 엄마 나 춤췄어. 유튜브에 다 찍힌다. 이거 먹어봤어. 취미가 뭔가요? 캠핑? 네. 그럼 취미를 자주 못 그래 하겠네요. 넘어지겠어. 네. 그래서 너무 속상해요. 깻잎 맛있어요? 예쁘게 잘 갈았네. 새 거로 먹어봐요. 쓸데없는 데서 예쁘게 담가놓지. 한번 해볼까? 좀 미안해. 이따가 랜턴 위치 바꾸고 타프패. 무슨 고기를 좋아하시나요? 아니야. 소고기야. 근데 확 자기 여기 앉아. 볼까? 지금 당신 우와. 얼굴이 안 나와요. 제 얼굴만 나온다고요. 나 이거 없어. 응? 지금 너무 보이는 거? 엄마 김치 중독됐어. 김치 많이 먹어. 엄마 나 물 줘. 물? 그 워터저그에서 먹으면 되는데. 어우 털. 어쩌저고 밖에 있지. 아, 여기 안에 있는데? 아빠 물 좀 줘. 좋겠다. 아빠가 다 해줘서. 근데 아빠가 해줄 줄 모르지. 뭐 해주지. 딸 사랑하니까. 이거 뭐야? 얼음 퍼는 거. 저거 원래 그거 젤리 담는 거예요. 젤리 담는 거예요? 네. 하나다가 젤리 넣고 네. 이걸로 젤리 이렇게 해서 그릇에다 쭉 담아서 먹는 거예요. 땡큐. 뽀뽀 5번만 해줘요. 그럼 55번 남은 거 알지? 네? 55번? 55? 아 진짜 45번만 45 뽀뽀 치킨만 만든. 만져봐도 돼? 만지고 손 씻자. 건들지 말래. 이거는 안 먹네.
어떻게 안 먹지?